눈이 내린다. 고양이들이 겨울에 먹을 게 없어 매일 집 앞에서 사료만 기다린다. 하루에 2번만 주고 있다. 오늘은 저번에 자른 나무를 패야 한다. 그 전에 우리 집 안방은 나무 보일러랑 연결이 안 돼 있고 온돌이라 아궁이에 불을 지펴서 온도를 높여야 한다. 불을 2곳에 지펴야 하니 좀 귀찮은 구조다. 인삼밭에 쓰는 강목인데 인삼밭 주인이 망해서 밭에 다 버리고 갔다. 우리가 잘라서 쓰는 중이다. 불을 처음 지필 때 쓰면 좋다. 말라서 불이 금방 붙는다. 작은 나무는 쪼개지 않고 쌓는다. 작아서 쪼개기도 힘들다. 끝에 쌓을 때는 가로 세로 겹쳐서 쌓으면 옆으로 무너지지 않는다. 오랜만에 도끼질이다. 운동도 되고 가끔 하면 재미있다. 가끔이 좋다. 도끼가 빠지지 않게 바닥에 쳐준다. 가운데 조준을 잘해야 하고 손으로 도끼를 잘 잡아줘야 한다. 안 그러면 도끼가 옆으로 튈 수 있다. 나무가 클 때는 가장자리부터 때리면서 하면 쪼개기 쉽다. 눈 때문에 미끄러워 손이 살짝 돌아갔다. 조심해야 한다. 재밌지만 힘들다. 나무를 패다 보니 어두워지기 시작했다. 오늘은 여기까지만 해야겠다. 적당히 땀도 흘리고 날씨도 시원해서 기분이 좋다. 이제 여기서 샤워만 하면 완벽하다. 나무 쪽에는 유압 도끼가 있지만 오늘은 운동 삼아 도끼로 해봤다. 다음에는 그냥 유압 도끼로 해야겠다. 목장갑만 끼고 하니 손이 시렵다. 고양이들도 추운지 불 앞에 와 있다. 일이 끝나고 보니 눈도 더 쌓이고 계속 내리고 있다. 경치가 좋다.